ว่าถูกความมันเลยนะ งัวต่อวัวตะเกาะได้เสียนะ งัวต่อวัวตะเกาะได้เสียทุกกรณีนะ งัวต่อวัวตะเกาะ ไอ้แดงไต่ก่อน ติ้มก็แล้ว ไอ้ดำจุก งัวต่อวัวตะเกาะได้เสียทุกกรณีนะ ภาพชัดเจนจากในสนามใหญ่ครับ โอ้ย ไอ้แดงก้ม ไอ้แดงก้มไป ไอ้ดำก้มมั่ง ดุเดือดเลยนะ เปิดศักราชศึกกวัดกันดุเดือดเลยนะ เอาเลยนะ โอ้ย แดงต่อ แดงต่อ ไอ้ดำรูด ไอ้ดำรูด รับมาวัวตรงลาว รับกันมาวัวตรงลาว จดต่อจดกันเลยคนนี้ ราคาเลยใบแดงนะ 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 โอ้ย ไอ้แดงจัดตามไป ไอ้ดำลักไป โอ้ย แดง วิดกัน วิดกัน ไอ้แดงก้าวกลางเอา ไอ้ดำรูดลงมา ไอ้ดำจี้ไปมั่ง ไอ้ดำก้าวกลาง ดำกอด ดำมีต่อ ไอ้แดงรูดลงมา ตัวแดงก็พาวัวดีนะ ตัวแดงก็พาวัวดีนะ โอ้ย ไอ้แดง โอ้ย ไอ้แดงจุก ไอ้ดำจุก ไอ้ดำจุก ไอ้ดำย่อ ไอ้ดำก้ม โอ้ นี่ยังไงปลาดัวเรือ โอ้ย ไอ้แดงแทงเข้าไป ยังไงปลาดัวเรือนะ คนนี้นะ ยังไงปลาดัวเรือกันนะ เลยว่าจองอีกินกลางกันอยู่ต่างโกนะ เลยว่าจองอีกินกลางกันอยู่ต่างโกนะ คนนี้นะ ยังไงปลาดัวเรือนะ บอกเลยว่าข้าจนกำลังกายกาสู้ที่นะ เฮ้ย เฮ้ย ไอ้ดำจุก ไอ้ดำจุก 10 แสนก็ไม่ใช่ 10 ล้าน 10 แสนครับพี่ 10 แสน 10 แสน เฮ้ย เฮ้ย ไอ้ดำต่อมา ไอ้แดงรูดลงไป ไอ้แดงก้าวกลางมา ไอ้แดงก้าวกลางผลักไป ไอ้แดงก้ม ไอ้ดำวิดลงมา ไอ้ดำวิดลงมา ไอ้แดงถือก็ผลัก แล้ว แดงถือก็ผลักไป พาวัวดีกันทั้งคู่นะ คู่นี้ พาวัวดี เหลี่ยมดีกันทั้งคู่นะ พาวัวดี เหลี่ยมดีกันทั้งคู่นะ คู่นี้นะ อยู่แดงนะ ไอ้ดำควาน ไอ้แดงรูดมาแล้ว ไอ้แดงจุก ราคาเลยใบแดงนะ ไอ้แดงต่อ ไอ้แดงผลักไป ราคาเลยใบแดงนะ ราคาเลยใบแดงนะ คู่นี้คู่ 6,200,000 นะ คู่นี้ 6,200,000 นะ ไอ้แดงจุก ไอ้แดงจุก ไอ้แดงผลักไป แดงผลักไป เป็นตัวจุกตอนนี้ ตัวแดงเป็นตัวอัดได้เลยนะ ตัวแดงเป็นตัวอัดได้เลยนะ ดูอยู่หน้าจันนึงนะ สมาชิกเลยมวลสารคนนะ สมาชิกเลยคนนะวันนี้ อยู่เหมือนรังต่อเลยนะ ระเบียงหน้าคนนะ ปลุบปลับ ปลุบปลับ ปลุบปลับกันแม่นนะคน คนจังเรีย สมาชิกคนนี้ ที่สนามบางกล่ำนะ มากนัก สมาชิกคนอื่นไม่รู้ จังหูเม็ดคน หลุดแล้ว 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 ไอ้แดงจุกอยู่นะ แดงจุกอยู่ ราคาอยู่แดงนะ ราคาอยู่แดงนะ ราคาไล่ไปเรื่อยนะ ราคาไล่ไปเรื่อยนะ ลูกดี ลูกดีทั้งคู่นะ เฮ้ย เฮ้ย ไอ้ดำต่อมา ดำต่อ โอ้ ไอ้แดงโกง ไอ้แดงโกง ไอ้ดำ ไอ้ดำโกง โอ้ย ไอ้ดำตาปานแล้วกัน แล้วก็ลุกลิกลุกลิกกันละ อีกก้าวกัน เลี้ยวกัน เลี้ยวกัน ไอ้แดงครองก็ ไอ้ดำครองก็ไว้ ไอ้แดง ไอ้ดำก้ม โอ้ย โอ้ย ดุเดือดนะ ไม่ใช่คู่นี้ ดุเดือดนะ ดุเดือดนะ ตะวันฉายต่อยกับซุปเปอร์บอนนะ คู่นี้นะ เลือกตั้งต่อยกับซุปเปอร์เล็กนะ คู่นี้ เลือกตั้งต่อยซุปเปอร์เล็กนะ ราคาดันขึ้นนะ ราคาดันขึ้นนะ เลือกตั้งต่อยกับซุปเปอร์เล็กนะ คู่นี้นะ ราคายังอยู่แดงนะ แดงต่อนะ แดงต่อ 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 โอ้ย เรียกว่าจองปลาเลี้ยวยังทันได้ ดีกันดีทั้งคู่นะ โอ้ ไอ้ดำก่อนมา ไอ้ดำเกร็งไว้ครับ ไอ้แดงเกร็ง โอ้ย วิดไป ไอ้ดำอัดไป ไอ้ดำอัดไป แลว่านี่นะ แลว่าใครแข็งแรงกว่าใคร โอ้ย ไอ้แดงจุกมั่งแล้ว ทีนี้ ไอ้แดงจุกมั่งแล้ว ไอ้แดงจุกมั่งแล้ว ไอ้แดงก้ม โอ้ย ไอ้ดำลอยไปแต่ล่าง ไอ้ดำจุก ไอ้ดำจุก คู่นี้ต่อกลางกันนี่สมาชิก แลว่าใครพลาดหัวเรือกันนี่ เหลี่ยมดีกันทั้งคู่นะ จอมตีต่อยังต่อกันไม่ได้ ต่อไม่ได้นะ เหลี่ยม พาตัวดีกันทั้งคู่นะ พาตัวพาหัวดีกันทั้งคู่นะ คู่นี้นะ ตอนนี้จะมี 6,900 มึงตี โอ้ย มึงตีกูตีกันเลยนะ คู่นี้ โอ้ย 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 ตกกะหัวตา ราคาดันลงนะ ราคาดันลงนะ ก็ไอ้ดำอยู่แต่ใต้แดงนะ ราคายังอยู่แดงนะ แดงต่อนะ แดงต่อนะ โอ้ย แดงจี้ แดงจี้นะ แดงจี้มานะ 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 ไอ้ดำจุก แดงจี้มานะ แดงจี้มานะ แดงจี้จี๊ดเลยนะ ราคาดันลงนะ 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 ราคาอยู่แดงนะ ราคายังอยู่แดงนะ แดงเหลี่ยมเพชร ไปยังนะ ไอ้ดำจุก ขาละบ้าพี่นะ แต่พี่สองตัวนี้นะพี่ขา 2-3 โล แต่ไม่ใช่หัวคู่นี้นะ ตาที่ค่าตัวนะ นี่ตาที่ค่าตัวนะ คู่นี้นะ ค่าตัวแพง ต่างบ้านรวยกันทั้งคู่นะ โอ้ย โอ้ย ไอ้ดำต่อ ดำต่อ ไอ้แดงหลุดแล้วปะ วาย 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 ไม่รู้ตัวไหนนะ ไปอยู่ตรงเลนกลางกันสักทีแต่เดียว โอ้ย แล้วไม่รู้ตัวไหนนะ ตัวเดียวนะ สักตัวตาเลวว่าดีดกลางกันสักทีนะ ไม่รู้ตัวไหนนะ ดีดกลางกันสักตัวนี้นะ ตัวเดียวนะ ราคายังอยู่แดงนะ ราคายังอยู่แดงนะ คู่นี้ค่าตัวหลายโล นะ แต่เป็นเฉพาะค่าตัวนะ คู่นี้นะ อย่าเล่นหลักขีด คู่นี้ก็เล่นหลักโลกันเป็น ไอ้ดำ โอ้ย ไอ้ดำขึ้นด้วยระวัง ไอ้ดำด้วยระวัง โอ้ย ไอ้แดง ไอ้แดง ดูว่ามัวไม่เหลียว ตาลายไม่เหลียว ยันตอม เฮ้ย เฮ้ย ไอ้แดง ไอ้แดง เดียว ยันตอม มัวไม่เหลียว ราคายังอยู่แดงนะ ราคายังอยู่แดงนะ ตัวแดงราคาอยู่แดงตลอดเลยครับ แดงเหลี่ยมเพชรพยัคฆ์ปันตางนะ ดูไอ้มันนะ ใช่ครับ รถถังชกกับแสงมณีครับ รถถังชกกับแสงมณีนะ คู่นี้นะ รถถังกับแสงมณีนะ รถถังต่อยกับแสงมณีครับคู่นี้ ไอ้แดงครับ ไอ้แดงผลักไป ไอ้ดำเพ่งไว้ เฮ้ย เฮ้ย ผลักไป ไอ้แดงต้อนไป ไอ้แดงผลักไป แดงผลักไป ไอ้ดำอีหลุดแล้วมันทำไม ไอ้ดำหลุดแล้วมาว่าตรงแล้ว หลุดแล้วมาว่าตรงแล้ว แล้วมันยังกุมป้องกุมป้องไปแล้ว โอ้ย ไอ้แดงโอนเดียน ไอ้แดงโอนเดียน โอ้ย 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 ราคาไล่ไปแดงละ ราคาไล่ไปแดงละ ราคาไล่ไปแดงละนะ ราคาไล่ไปแดงละนะ ตัวแดงต่ำช่วยละนะ ดอกอันจดนั้นตัวแดงต่ำช่วยละนะ จดต่อจดกันเลยนะ พี่คู่นี้นะ จดต่อจดกันเลยนะ คู่นี้นะ จดต่อจดกันเลยนะ คู่นี้นะ 10 นา ที ผ่านนะ เวลาชนผ่านเหลือ 10 นาทีนะ เวลาชนผ่านเหลือ 10 นาทีนะ ตอนนี้มี 7,078 คนด้วย 7,078 คนด้วยนะ ขออนุญาตมึกน้ำสองที เฮ้ย เฮ้ย ไอ้แดงอัดไป ไอ้ดำตั้งข้อพิงไว้ ลงสักที ลาดเลยนะคู่นี้ กวัดกันดุเดือดนะ แลกวิชากันเลยนะคู่นี้นะ แลกวิชากันเลยนะ หัวใจอยู่ที่ฝั่งแม่ ตาชนอยู่ที่ฝั่งพ่อ คู่นี้เอาหัดวิชามาแลกกันนะ มาเลยนะ ท่านผู้ชมนะ คู่นี้วิชาใครดีกว่าใครกันนะ วิชาใครดีกว่าใครกัน โอ้ ไอ้ดำมิด ไอ้แดงขว้าง ไอ้แดงกะวางแล้วแดงก็ ไอ้ดำดูแล้ว โอ้ เฮ้ย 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 หนักตรงกัน ดำหนักตรงกัน ไอ้ดำก้าวกลางแล้ว ลองมายืนกุมพ่อกุมพ่อแล้ว ลองมายืนกุมพ่อกันแล้ว ลองมายืนกุมพ่อกุมพ่อกันแล้ว เหลี่ยมดีกันทั้งคู่นะคู่นี้นะ ไอ้ดำจุก ไอ้ดำจุกมั่งละ ไอ้ดำจุก กับปุกแล้ว นั่งปล้องนี่เกียดัง บ้านไม่ปุกครับ แต่ว่าล่าที่ผมได้นี่ปุกแล้ว คู่นี้ 6,200,000 นะ คู่นี้ 6,200,000 ราคาอยู่แดงนะ ราคาอยู่แดงนะ ไอ้แดงกาบอยู่นะ แดงกาบอยู่ ไอ้แดงกอดคออยู่ งัวก็เริ่มมีอาการหอบเหนื่อยกันทั้งคู่นะ งัวก็เริ่มมีอาการหอบเหนื่อยทั้งคู่นะ วัดหัวใจกันเลยนะคู่นี้นะ วิชาตาชนกินขาด วัดหัวใจกันเลยคู่นี้เนี่ย ตาผมต่อเองผมไม่บัง หน้าเมนเปให้เขากิน มาเลยพี่อ๊อฟ แอดควักบอกควันหนังกูตีว่าสุดยอด เออ ได้เลยพี่ยานเออ เดี๋ยวก็ไม่จะหลังเขาก็รู้นะ เนี่ย ควานทั้งสองนะคู่นี้นะ คนชื่นชมมากนะ ควานทั้งสองนะ สุดยอดทั้งคู่เลย แอดมินกูเหมือนใบมีดกูตัวนี้ อ้อยยัง บาดตีแหกครึ่งปางวาน หน้าตาหล่อเบี้ยเบือนครับ ชายครับ หน้าตาหล่อเบี้ยเบือนครับ เนี่ยครับ หัวจุดนี้นี่ เรียกว่าดื้อกับเมเนอร์ตีบอลลอด โรยมาแต่ลางทีเดียว เนี่ยแต่มืดนะ วิ่งเลยพี่นี่ ราคาอยู่แดงตลอดนะ ราคาอยู่แดงตลอดนะ แดงเหลี่ยมแปดพยัคฆ์ปันตั้งนะ หรือว่าไอ้มันนะ แอดได้ ยังไม่ได้ตายดีนี่พี่มันไม่มีอารมณ์ตายนี่ ไม่อยากตายนะ จองลางได้แล้วกันในติ๊กต็อก โน่นลุงได้แล้ว ลุงแต่จองเองได้แล้ว บางนี่จองหน้าเมนไม่ค่อยได้ลุง มันไม่ค่อยป้านตากรรมการครับ ว่างี้มันไม่ค่อยได้ลุง มันไม่ค่อยป้านตากรรมการเท่าใดครับ เวลาชนผ่านเหลือ 13 นาทีนะ เวลาชนผ่านเหลือ 13 นาที เหลือสามคู่เลยครับ หลังจากคู่ยังเหลือสามคู่เลยนะ แต่เดี๋ยวคู่หลังจากนี้ก็น่าจะ 20 นาทีขึ้นนั่นแหละ แต่มันก็เดี๋ยวคู่ลูกแปนนะ ลูกแปนทีวี 500 นะ เดี๋ยว 300 ไปกด ราคาอยู่แดงนะ ราคาอยู่แดงนั่นตายกลองนะ เอ้ย ผมไม่ได้ผมหนูดูตกใจเลยเหรอ อ๋อ ผมไม่ได้ผมหนู บ่ายเจอนี่ ดูตกใจเลย เอ้ย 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 ไปแล้ว ไปแล้ว เฮ้ย เฮ้ย เอ้า เฮ้ย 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 แดงต่อนะ แดงต่อ แดง ผมเตือนแล้วนะ อย่าว่าเมนไม่เตือนนะ อย่าว่าเมนไม่บอกนะ อย่าว่าเมนไม่เตือนนะ ได้รู้เลยว่ามหัศจรรย์วัวชนนั้นเถอะเดียว ได้เห็นทันทีเลยมหัศจรรย์ ว่ามหัศจรรย์วัวชนมันเป็นพันธุ์ผือ โอ้ย ไอ้แดงแทงไป เฮ้ย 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 เอาวางตัวแดงแทงนะ ตัวแดงทิ่มเจ็บๆ นะ วันนี้มาเลยนะ ว่าอีมีมหัศจรรย์วัวชนให้แลกันละไหมนะ โอ้ย ไล่ก๊อกจริงนะมาอยู่ไอ้ดำนี่ เฮ้ย เฮ้ย ตัวดำนี่ดีดกลางมาทิ้งเลยนะ ตัวดำดีดกลางมาทิ้งเลยนะ ถูกต่อยับรัวนะ โอ้ย หัวใจมันอยู่ไหนนี่นะมีกูนี่ มันเอาใจไปไว้ไหน วะ มันเหมือนประสบการณ์มาว่ามันต่อใจไปไว้กับแมงวันเด้ แมงวันนั้นบินไปปากีได้เลยแล้ววะ บินพ้นปากีได้เลย คว้าหัวใจกันมาไม้อันนี้ เออ